there are some provisions. It is given as a right to us. Even people are not satisfied at that time. That's why political parties supported us in Rajya Sabha. Further, they demanded special status for 10 years. The then Prime Minister has announced 5 years as special status. On the basis of that, the bifurcation is done. But people of Andhra Pradesh never satisfied with all these things. Very unfortunate for Andhra Pradesh. Since independence, we have seen 4 capitals. Before, after independence, we were in Madras Presidency. Then with the sacrifice of Potti Sriramulu, separate state has come. We moved to Karnool. We worked 3 years in tents, sheds. From there, all people, Telugu people from Hyderabad state, Andhra Pradesh state, they want to unite. That is the first state, linguistic state for Telugu community. 60 years we worked there with hard work, with innovative way, we invested everything. I was responsible creating Hyderabad world-class city, one of the best economic city, best ecosystem. If you see Outer Ring Road, airport, and our Cyberabad city, everything I conceived at that time for Telugu community. Ultimately, again, division has taken place. There is no level playing field. I am using this word. Whenever there is a division of a family or a company or a state or a country, there will be a level playing field, equal distribution of assets and liabilities and opportunities. That has missed it totally. Then the present government, Narendra Modi, before that he told very clearly, they have killed, they wanted to protect child, they have killed the mother also. Now we are asking him what you have done. During elections he promised all these things, letter and spirit. He said he will implement everything. During the foundation laying ceremony of Amaravati, he brought Yamuna water and also our parliament matti. Both he has given on our face. That is how we misbehaved. Then onwards, he never bothered about Andhra Pradesh. He never cared about the sentiments of Andhra Pradesh. People are very annoyed. 125 years history of Congress party, when bifurcation take place in spite of special status given and also bifurcation act provisions, they voted against Congress party. Now BJP is playing with our lives and the fate of our future generation. They are affecting the sentiments of Andhra Pradesh. All these things we explained to President of India. We asked him, being the constitution head, he has to direct the government for executing the bill enacted in the parliament and also the promise given by the then Prime Minister on the floor of the house in the Rajya Sabha. On the basis of that only, bill was passed in the Rajya Sabha at that time. All these things we reminded him. Today, we came as a protest rally. All political parties, employee associations, Praja Sangalu, all of us, as we had a protest rally, supported all leaders. Then finally, 11-member team, we went to president. We represented all these issues to the president. He, the constitutional head, is having responsibility to safeguard the interest of everybody. When government is ignoring, this government is doing divide and rule. Now it is the responsibility of president to unite the country. Narendra Modi don't have any right to unveil the statue of Sardar Patel also. He wanted to unite the country, whereas Narendra Modi wanted to have only one man show. Even there, he only his photo, not even the chief minister. Everywhere he is creating problems. Among states,
is creating rift among communities, is creating rift among people, is bringing hatred campaign. It is very unfortunate. Even on political party leaders, he is victimizing. He is doing great harm to this country. Whenever you are asking genuine demand, then he is using intelligence, CBI, ED, all government agencies to kill the leadership. Either it is bureaucracy, either it is media, it is political parties, corporate, he is killing leadership. Leadership will build over a period of time. Sometimes leaders will born as leaders. From there, they will build their characters. Today, you don't have any right to kill leadership in India. It may be any leadership for that matter. You don't have leadership qualities. You didn't have proper education also. You don't have any development agenda also. At the same time, we are having our own track record. We have done so many things for the nation building. You don't have any right to humiliate us or insult us or affect our sentiments. It is a sentimental issue. It is a right. Because what I am saying, 60 years we struggled. After that, state has been divided without giving anything. Even what they have promised, you are not giving. What is in the act, you are not executing. What is the right you are having? It is 5 crore people's sentiment. They are all totally annoyed. Even now, Andhra Prime Minister should realize this. At least you don't have any sentiment because you don't have anybody. But people are having sentiment that he has to understand. That is where we are demanding. We are confident. President has to do something or otherwise. Through court, we'll fight and we'll go to people's court finally and we'll get a verdict. On the basis of that, we'll get all our demands to be achieved. Today, I'm very sad. I told you yesterday, I announced one of our worker, not our worker, he didn't come with us. He came on his own. He's physically handicapped. Separate train, he came here. On this event, he was totally disturbed, mentally disturbed. He thought nothing is happening. So with his sacrifice, at least Delhi rulers may move forward. That is his aspiration. Because of that, he sacrificed his life in Delhi. He has chosen Delhi as a venue for his sacrifice. This is what everybody in Delhi has to understand. You must know the value of life. If you won't know the value of life, country will have so many problems in future. So I want this government. You cannot do as you like. We are also part and parcel of this country, great country. So what are all due for us, without any hesitation, you have to fulfill. That is our demand. That is our ultimatum for this government. Sir, now, me andariki telusu, President is a constitutional head. And at the same time, we will represent ultimately, that is the final authority, political authority, our constitutional head, we have to represent. We have represented to him also. I think wisdom has to prevail on Rastrapati Bhavan. What is the action they have to take? We have to watch. Sir, what after this, sir? You have went to the president, and after this, what, sir? We'll be moving to court, sir, after this? No, definitely we'll fight on the courts. That is ultimately justice. Now, political and constitutional head, up to president, we have moved. With all difficulties for the last 4.5 years, different people are here, different associations are here. They agitated differently. Now we are doing collectively, state as a unit. Some political parties, some people may have vested interest, or they are having some links with the present NDA. But overall,
we are all one in protecting the interest of our people. Now it is a constitutional head is also over. Now only court, there is one more avenue for us. And ultimately, all political parties are supporting. Then there is an opportunity. We will take people's mandate. Then alternative government will come. That is what everybody assured. First decision, they are going to do these two things. సార్ మనం గతంలో మీరు కోర్టుకి వెళ్ళారు ఉన్నత విద్యా మండలి విషయంలో కోర్టు చెప్పినా కూడా ఇంప్లిమెంట్ చేయలేదు మరోసారి మనం నో నాట్ ఓన్లీ దాట్ కోర్ట్ హెస్ సెడ్ వెరీ క్లియర్లీ ఆన్ హైయర్ ఎడ్యుకేషన్ 58-42% రేషియో దే హెవ్ టు డిస్ట్రిబ్యూట్ ది అసెట్స్ అండ్ మనీ అవైలబుల్ విత్ దాట్ బట్ అట్ ది సేమ్ టైమ్ ది గవర్నమెంట్ ఆఫ్ ఇండియా హెస్ గివన్ కాంట్రరీ టు దట్ ఆర్డర్ దే సెడ్ ఆన్ లొకేషన్ బేసిస్ ఆల్ అసెట్స్ విల్ గో లొకేషన్ ఇస్ హైదరాబాద్ naturally they will have all entitlement it is against the court verdict so again we are going for court on contempt that is what we are doing we will fight it out Mr. CM you are fighting for special status but BJP is targeting your family members and you why they are targeting you personally you have any thing between you and Modi I am asking you Modi always hit below the belt As a matter of fact, I demanded long back when Godhra incident. During that time, I asked Vajpayee, you take action against Gujarat government. He violated Raj Dharma, so he had to take action. At that time, he tried, but he couldn't do it. So he may have all these things in mind, but I cannot help it. నేనేమంటారు కాంగ్రెస్ పార్టీ పూర్తిగా సహకరించారు వచ్చిన వాళ్ళు ఇన్క్లూడింగ్ రాహుల్ గాంధీ నుంచి ఫస్ట్ డెసిషన్ మేము స్పెషల్ స్టేటస్ ఇస్తాం పోలవరం డబ్బులు ఇస్తాం అన్నీ చేస్తాం అని వాళ్ళు చెప్పారు వాళ్ళు చెప్పినప్పటికీ అక్కడ రాష్ట్ర ప్రజల మనోభావాలు చాలా ముఖ్యం అవన్నీ పరిగణలో తీసుకొని మేము నిర్ణయాలు చేసుకున్నాం అంటే ధర్మదీక్షతో ఇవన్నీ ప్రాసెస్ ఇవన్నీ ధర్మ పోరాట దీక్ష 11 జిల్లాల్లో పెట్టాం ఇక్కడికి వచ్చి నిన్న కూడా పెట్టి దేశానికంతా చెప్పగలిగాం చేసిన అన్యాయం అంతా పార్లమెంట్లో రాజీ లేని పోరాటం ఇంతవరకు చేశాం వివిధ సంఘాలు కూడా వాళ్ళకు తోచిన విధంగా ఆల్వేస్ ఫైట్ చేస్తూనే వచ్చారు చాలా వరకు మంచి ఫలితాలు వాళ్ళు కూడా సాధించారు ఇంకా ఒక ధర్మ పోరాట దీక్ష పెద్ద ఎత్తున రాజధానిలో పెట్టాలనుకున్నాం ఆల్ లీడర్స్ పిలిపించి మళ్ళీ అది ఒకటి చేస్తే ప్రజలకు ఒక నమ్మకం కలుగుతుంది దానికి కూడా వర్కౌట్ చేస్తున్నాం అది అయిన తర్వాత ప్రజాక్షేత్రం ఇంకా ఫీల్డ్లోకి వెళ్ళి ప్రజాక్షేత్రానికి వెళ్ళి టైం కూడా తక్కువ ఉంది కాబట్టి మళ్ళీ మ్యాండేట్ తీసుకుంటే తప్పకుండా మనం అనుకున్న డిమాండ్స్ సాధించుకుంటాం మన రైట్ఫుల్ థింగ్స్ అన్ని సాధించారు నో అది నేను ఎందుకంటే కాంగ్రెస్ పార్టీ నేను నిన్న మొన్న చెప్పాను దేశంలో ఒక ప్రత్యేకమైన పరిస్థితి ఉంది ఇన్ దిస్ కంట్రీ అర్లియర్ అండ్ సెక్యులర్ కంపల్షన్ సమ్ పొలిటికల్ పార్టీస్ యూజ్ టు ఫైట్ అట్ స్టేట్ లెవెల్ దే యూజ్ టు సపోర్ట్ కాంగ్రెస్ అట్ నేషనల్ లెవెల్ Today, apart from secular compulsion, there is a democratic compulsion. There is a democracy, then only we can talk. There is no democracy, nobody can talk. That's why today there is a democratic compulsion and a secular compulsion. Some states, there may be some political compulsion. There they may fight. At nation level, everybody will join to protect this great nation. On democratic compulsion issue. Sir, I am from North East. I just want to ask you, because the citizenship bill is going to be tabled today. So what will be your stand? What BJP is doing is wrong. It is very bad. Even sensitive areas, they are not discussing. They are not following Raj Dharma. They are doing as they like. They are creating more and more problems for this country. And also integration of this country is important. They are violating that principle also. So are you MPs going to vote against the bill? Yeah, we will stand opposition.
and then we will work with them. KVP ఎక్కడడ అని అనుకోలేదు నేను కాంగ్రెస్ తో ఉన్నాడా ఇంకో పార్టీ తో ఉన్నాడా నాకు తెలియదు వాళ్ళ హైకమాండ్ ఏ నిర్ణయం చేస్తే ఆ నిర్ణయం ఉంటే ఆ పార్టీలు ఉన్నట్లెక్క హైకమాండ్ ఒక దగ్గర ఉంటే ఈయన ఒక దగ్గర ఉంటే ఆయన ఎక్కడున్నాడో ఆయన నిర్ణయించుకోవాలి ఎవరిని సపోర్ట్ చేసో నిర్ణయించుకోవాలి టుడే కోర్ట్ హ్యాస్ గివెన్ వాట్ నేను చెప్పక్కర్లేదు అది ఆయనకే వర్తిస్తుంది కాంగ్రెస్ నోనో వాట్ ఐఎమ్ సేయింగ్ ఈరోజు దేశంలో మీరు ఒకటి గుర్తుపెట్టుకోవాలి ఎప్పుడైతే డెమోక్రటిక్ కంపల్షన్ కింద నేనే మొట్టమొదటిసారి రాహుల్ గాంధీ ఇంటికి వెళ్ళి వాళ్ళ ఆఫీసర్ని కలిశాను అందరినీ కలిశాను ఆయన కూడా కలిశాను దేనికోసం కలిశాను నా స్వార్థం కోసం కాదు దేశాన్ని కాపాడుకోవాలి అదే మరి దేశంలో ప్రజాస్వామ్యాన్ని కాపాడుకోవాలి డెమోక్రటిక్ ఇన్స్టిట్యూషన్స్ అని ఈ మెసేజ్ అందరికి వెళ్ళింది అన్ని పార్టీల కార్యకర్తలకు వెళ్ళింది ప్రజాస్వామ్యవాదులకు వెళ్ళింది ప్రజాస్వామ్యవాదులందరూ కూడా ఎవరిని సపోర్ట్ చేయాలి మేము చేసే ఉద్యమాన్ని సపోర్ట్ చేయాలి నరేంద్ర మోడీని సపోర్ట్ చేసి ఇక్కడుండి నరేంద్ర మోడీతో అసోసియేట్ అవుతుంది ఈ రాష్ట్రంలో ఇబ్బందులుంటే నన్ను గురించి విమర్శిస్తే నరేంద్ర మోడీకి తిరిగిపోవచ్చు కదా ధైర్యంగా ఎందుకు ఇక్కడ కూర్చొని మీరు ఎన్ని చేస్తారు ఎవరైనా సరే రెండే రెండు ఉన్నాయి బీజేపీ హెడెడ్ బై నరేంద్ర మోడీ ఎన్డీఏ ప్రభుత్వం వాళ్ళకు వ్యతిరేకంగా మనకు సహకరించే వాళ్ళు రెండు బ్లాకులుగా డివైడ్ అయినాయి ఈ రెండు బ్లాకుల్లో ఎక్కడ ఉంటారో వీళ్ళు ఆలోచించుకోవాల్సిన అవసరం డిసిప్లిన్ పై నుంచి కిందికి ఒకటే ఉండాలి ఏం రాశాడు అధిక వాయించి వదిలిపెట్టాను కదా నీకు అలవాటు అయిపోయింది కానీ తప్పుడు సమాచారాలు చెప్పి తప్పుడు ప్రచారాలు చేయడం మీకు అలవాటు అయిపోయింది మీ జాతకాలు విప్పితే చాలా ఉన్నాయి ఆ జాతకాలు విప్పితే మీరు తలెత్తుకుని కూడా తిరగలేరు ప్రజలు చీకుట్టే పరిస్థితి వస్తుంది మీరు నన్ను గురించి విమర్శిస్తారు ఓపెన్ లెటర్స్ ఇస్తారు అసత్యాలు ప్రచారం చేస్తారు వాట్ నాన్ సెన్స్ యు ఆర్ టాకింగ్ అని అడుగుతున్నా ఈయన ఓపెన్ లెటర్ రాస్తాడు అక్కడ వైఎస్ఆర్ కాంగ్రెస్ నాయకులు ఈయనకు వంతన పాడతారు నేనేదో ప్రధానమంత్రిని అవమానం చేశానంట ప్రోటోకాల్ ఫాలో కాలేదంట చేసిన అన్యాయానికి ఎవరు రెస్పాన్సిబుల్ ప్రోటోకాల్ ఫాలో అయ్యాం సిఎస్ పోయాడు డీజే పోయాడు కలెక్టర్ వెళ్ళాడు నేను ఎందుకు వెళ్ళాలి నా ప్రజలకు అన్యాయం చేసినప్పుడు ఆ మాట చెప్పాను నేను ధైర్యంగా నువ్వు వాళ్ళకు ఊడిగం చేయాలనుకుంటే చేయండి నేను వద్దన్నాను మిమ్మల్ని కలవండి ఇద్దరు కలిసే పోటీ చేయండి విల్ బి వెరీ హ్యాపీ కాబట్టి నేను ఒకటి అడుగుతున్నారు ఈ రాష్ట్రం కోసం ఎవరు నిలబడతారు స్వాతంత్రం కోసం కూడా చాలా విధాలుగా చాలామంది పోరాడారు రాజకీయ పార్టీలు పోరాడాయి ప్రజా సంఘాలు పోరాడాయి వ్యక్తులు పోరాడారు అల్లూరి సీతారామరాజు పోరాడాడు భగత్ సింగ్ పోరాడాడు సుభాష్ చంద్రబోస్ పోరాడాడు వీరోచితంగా పోరాడారు గాంధీని ఫాలో కాలేదు అదే మరి గాంధీజీ పోరాడారు అందరూ కలిసి వచ్చారు కడాను స్వాతంత్రం వచ్చింది అప్పుడు కూడా స్వాతంత్రాన్ని అమ్ముకుని ఆ విలువలను అమ్ముకునే వాళ్ళు కూడా బ్రిటిష్ వాళ్ళతో కలిసి ఎన్నో చేశారు అల్టిమేట్గా ఏమైంది అదే మన రాష్ట్రానికి కూడా జరుగుతుంది ఆంధ్రప్రదేశ్ రాష్ట్రంలో ఆ గడ్డ మీద పుట్టిన ప్రతి ఒక్క వ్యక్తి ఆ నీళ్లు తాగే ప్రతి ఒక్క వ్యక్తి అక్కడ తిండి తినే వ్యక్తి ఆ గాలి పీల్చే వ్యక్తి ఆంధ్రప్రదేశ్ కోసం పనిచేయాలి మీరు అట్ట కాకుండా మేము హైదరాబాద్లో కాపురం ఉన్నాం కాబట్టి మాకు హ్యాపీగా ఉంది ఇక్కడికి వచ్చి ఓట్లు అడుక్కుంటాం ఓట్లు మాత్రం తీసుకుంటాం మళ్ళీ హైదరాబాద్కి పారిపోతామంటే మీకు అర్హతే లేదు ఓటు అడగడానికి అదే ప్రజలు అడుగుతున్నా మీరు నిర్ణయించండి ఎవరేం మాట్లాడుతున్నారు ఎందుకు మాట్లాడుతున్నారు ఎందుకు మాకు అందరికీ ఎందుకని సమ ఎండే లీడర్స్ అందరూ ఉద్యోగ సంఘాలందరూ పాలిటీషియన్స్ అందరూ ఇప్పుడు చలసాన్ ఉన్నాడు శివాజీ ఉన్నాడు మీడియా సుబ్బారావు ఉన్నాడు ఎవరి కోసం వచ్చా ఎందుకు ఢిల్లీలో నడవాలి మేము ఎవరి కోసం నడుస్తున్నాం రాష్ట్రం కోసం కాదు 5 కోట్ల మందికి కాదు మీకు బాధ్యత లేదు మీరు ఓట్లు అడుగుతారా మీరు ఓట్ల కోసం రాష్ట్రానికి తాకట్టు పెడతారా నీచమైన పనులు చేస్తారా మీరు ఇది తప్పిది కావాలంటే మీతో మీరు మాతో పోటీ పడండి ఇంకా ఎక్కువ అడగండి మాకు ఇంకా ఎక్కువ చేయమని అడగండి అడిగి చేయించండి మీరు కూడా ప్రజల్లో చెప్పండి మేము తెలుగుదేశం కంటే ఎక్కువ పోరాడుతున్నామని మేము అభినందిస్తాం ఎందుకు రిజైన్ చేసి ఎందుకు పారిపోయారని అడుగుతున్నా నరేంద్ర మోడీని చూస్తే భయమా మీకు మేము వదిలిపెట్టలేదే లాస్ట్ డే వరకు నరేంద్ర మోడీ గుండెల్లో నిద్రపోతున్నాం అదే మనం లేకపోతే ఢిల్లీలో వాయిస్ ఉంటుందండి ఇప్పుడు పార్లమెంట్లో వాయిస్ ఉంటుందా ఆ మాత్రం ఇంగిత జ్ఞానం మీకు లేదు మనం అవిశ్వాస తీర్మానం పెట్టాం అవిశ్వాస తీర్మానం పెట్టి మీరు పారిపోతారా మీరు ఎట్లా పారిపోతారు మమ్మల్ని రమ్మన్నారు కదా మేము వస్తే ఏమయ్యేది కుక్క తోకు పట్టుకొని గోదావరి దింట్లో అయ్యేది మేము ఆ రోజు ఏం చేసాం ఇన్ని పార్టీలు కోఆర్డినేట్ చేసాం ఎటు కోఆర్డినేట్ చేసాం ఎవరికోసం
నువ్వు ఒక్కరిని కోఆర్డినేట్ చేశారా మీరు? ఏం చెప్పారు ఆ రోజు? మీరు అవిశ్వాస తీర్మానం పెట్టండి, మేము ఓడిచ్చేస్తాం. ఓడిచ్చేసి ఏం ఓడిస్తాం? ఎవరితో మాట్లాడారు? మీరు పెట్టేపడి ఎవరన్నా వచ్చారా? మీకు విశ్వసనీయత లేదు కాబట్టి ఎవరు రాలా. అదే మేము పెడితే అందరూ వచ్చారు. అన్యాయం జరిగింది, నమ్మక ద్రోహం జరిగిందని దేశం మొత్తం చాటి చెప్పిన పార్టీ తెలుగుదేశం పార్టీ, ఆంధ్రప్రదేశ్ ప్రజానీకం, ఆంధ్రప్రదేశ్ నుండి ప్రజాసంఘాలు. ఈ విషయం మీరు గుర్తుపెట్టుకోవాలి. మీ ఆలోచన కూడా ఎక్స్పోజ్ చేసింది వీళ్ళే. కనీసం శరద్ పవార్కు ఉండే పట్టుదల, తృణమూల్ కాంగ్రెస్కు ఉండే పట్టుదల, లేకుంటే డిఎంకేకు ఉండే పట్టుదల మీకుందా? నేను అడుగుతున్నా. ఈవెన్ లాస్ట్కి మీరు చూస్తే ఫరూక్ అబ్దుల్లా రెండుసార్లు వచ్చాడు. అదే మీరు ఒక పక్క చూసి దేవేగౌడ 7:30 పార్లమెంట్లో మాట్లాడి లాస్ట్లో వచ్చి 1 గంట 2 గంటలు కూర్చున్నాడు. వాళ్ళకి మన మీద ఉండే కన్సర్న్ మీకు రావడం లేదు. ఈ రాష్ట్రంలో పుట్టి ఇక్కడుండి, లేకుంటే ఇక్కడ నీళ్లు తాగి, ఇక్కడ అన్నీ చేసి, శ్వాస పీల్చి అన్నీ చేసి, దట్ ఈస్ ది డిఫరెన్స్. నేను అందుకే ఎవరి కోసం ఉన్నాను, మళ్ళీ ప్రజల కోసం ఉన్నా ఆ రోజు ఈరోజు నువ్వు గుర్తుపెట్టుకోవాలి. ఐఎమ్ ఫర్ పబ్లిక్, యు ఆర్ ఫర్ యువర్ కేసెస్. అందుకే మీకు ఇవన్నీ వచ్చాయి. నేను ఎవరి కోసం ఉన్నాను ఆ రోజు? వదిలిపెట్టి 29 సార్లు తిరిగాను. ఎవరి కోసం తిరిగాను? నాకేం అవసరమా? ఐఎమ్ ది సీనియర్ మోస్ట్ లీడర్ ఇన్ ది కంట్రీ. నా తర్వాత వచ్చాడు అనేది ఆయన యాక్సెప్ట్ చేశాడు, వక్రీకరించి మాట్లాడాడు. ఎప్పుడు వచ్చాడు ఆయన పాలిటిక్స్కి? వాట్ ఈస్ దిస్ ఎక్స్పీరియన్స్? ఎందుకు పోవాలి ఆయన దగ్గర? నేను ఎందుకు పోయానంటే రాష్ట్ర ప్రజల కోసం పోయాను, ఓపిక్గా పోయాను. సార్ సార్ అని సంబోధించాను. ఆయన ఎగో కూడా సాటిస్ఫై చేద్దాను. అతను మాట నిలబెట్టుకోలేదు, గౌరవాన్ని నిలబెట్టుకోలేదు. అందుకే ఈరోజు పోరాడుతున్నాను. నువ్వేం చేస్తున్నావు? ఆ రోజు కేసుల కోసం ఆలోచి పడి అడగకపోయినా ప్రెసిడెంట్ సెలగే సపోర్ట్ చేశావు, వైస్ ప్రెసిడెంట్ సపోర్ట్ చేశావు. అది ఆలోచి కాదు? ఆ రోజు ఎందుకు అడగలేదు నువ్వు? నువ్వు బయట ఉండవు కదా, మళ్ళీ ఎందుకు రాలేదు? ఎందుకు అవిశ్వాస తీర్మానంలో రాలి, ఓటేయలేదు? ఎక్కడికి పారిపోయావు? ఇప్పుడు ఏం దాంకొని దాంకొని, ఎప్పుడు దాంకునేది అలవాటు వీళ్ళకు. ఎక్కడుండడో దాగుడు మూతలు మనకు అర్థం కాదు. ఎప్పుడు వస్తారో బయట తెలియదు. జగన్మోహన్ రెడ్డికి చాలా అలవాట్లు ఉన్నాయి. వాడు చేసే పనులన్నీ అందరితో ఆయన చేసే పనులు, సారీ ఆయన చేసే పనులు అందరికీ అడ్డగడతాడు. 5,000 రూపాయలకు ప్లాన్ చేసుకుంటున్నాడు. కేంద్రం మూటలు ఇస్తాదని, తెలంగాణ సీఎం మూటలు ఇస్తాడని ఆ డబ్బులు ప్లాన్ చేసుకుంటూ వేరే వాళ్ళ పైన మాట్లాడతాడు, ఓట్లన్నీ తీసేస్తాడు, మళ్ళీ ఆయనే మాట్లాడతాడు ఓట్ల గురించి. ఇది ఎక్కడికి పోతున్నాడని నాకు అర్థం కాలేదు. అదేమా, నేను తీసేది ఏంటి? నువ్వు అది అతనే, ఆయన ఒక తప్పుడు వ్యక్తి కాబట్టి, నేరస్తుడు కాబట్టి, రాంగ్ అఫిడవిట్స్ ఫైల్ చేయడం ఎక్స్పర్ట్ కాబట్టి ముందుగానే ఒక ఎల్బీ పెట్టుకుంటాడు. ప్రతి ఒక్కదానికి ఒక ఎల్బీ పెట్టుకొని ఇవన్నీ చేస్తాడు, తప్పులు ఇవన్నీ. ఏం మాట్లాడు మన ఒక కమ్యూనిటీ గురించి మాట్లాడి నేను అడుగుతున్నా. ఇప్పుడు ప్రూవ్ చేస్తాడా? తెలుగుదేశం పార్టీ ఎప్పుడు సామాజిక న్యాయం కోసం పోరాడాం. ఇక్కడ ఉండరు ఆల్ కమ్యూనిటీస్ ఉన్నారు. ఎప్పుడు ఒక కమ్యూనిటీతో ఎప్పుడు తెలుగుదేశం పార్టీ లేదు. ఐ బిలీవ్డ్ స్టూడెంట్ డేస్ నుంచి సామాజిక న్యాయం, అందరినీ సరిగా చూడాలని నేను పక్కన చూసుకుంటాను 3 సార్లు. సమతుల్యం పాటిస్తాం, దట్ ఈస్ అవర్ మై పాలసీ. బీసీసీ మాకు 100% సపోర్ట్ చేసిన అందరినీ కలుపుకొని వస్తున్నాం. అందుకే 40 ఏళ్ళు ఈ పార్టీ ఉంది. మీరు ఎక్కడున్నారు? అడ్రస్ కూడా లేదు. మీరు తప్పు ఇవన్నీ ప్రతి ఒక్కసారి వీళ్ళు చేసే తప్పులన్నీ వేరే వాళ్ళకి అంటగట్టి తప్పుడు ప్రచారం చేసి రాజకీయ లబ్ధి పొందాలనుకున్నారు. ప్రజలంత అమాయకులు కాదు. ఆ విషయం గుర్తుపెట్టుకోమని హెచ్చరిస్తాను. థ్యాంక్ యూ సార్. ఇనిషియేట్ ద మూమెంట్ అండ్ రిలెంట్లెస్లీ వీఆర్ ఫైటింగ్ ఫర్ దిస్ కాస్ సిన్స్ లాస్ట్ 58 మంత్స్ అండ్ వాట్ వీఆర్ డిమాండింగ్ the government of india is implementation of all the decisions given at the time of bifurcation and of demand is very genuine and today it under earlier also we met as a pratyek vada vidhan amal sath samiti the president and today under the leadership of the andhra pradesh prime minister we staged earlier we staged dharna deeksha and today we met the honorable president of india vaal rashtrapati garni kalisi spashtanga cheppa meer rashtraniki మీరు అన్యాయం జరుగుతున్న అన్యాయాన్ని అరికట్టలేకపోతే ఈ రాష్ట్రంలో కనుక వచ్చే పరిణామాలకి మీరు కాన్స్టిట్యూషనల్ హెడ్గా బాధ్యత వహించాలి. కాబట్టి మీరు ఈ ప్రభుత్వానికి గట్టిగా ఈ విషయాలు తెలియజేయాలని కోరాము. ఈ స్ట్రగుల్ మాత్రం వాళ్ళు నేను చెప్తున్నాను, అందరి స్ట్రగుల్ ఇది. డెఫినెట్గా ఇవాళ కేంద్ర ప్రభుత్వం ది స్ట్రగుల్ బిట్వీన్ అమరావతి అండ్ ఢిల్లీ, ద స్ట్రగుల్ బిట్వీన్ ఆంధ్ర తెలుగు పీపుల్ అండ్ దట్ గుజరాతీ రూరల్స్, 2 రూరల్స్. అందువల్ల ఒకటే విజ్ఞప్తి చేస్తున్నాం, ఫైట్ కొనసాగుతుంది. ఇర్రెస్పెక్ట్ పార్టీలకి ఎన్నికలు కొలమానమేమో కానీ తెలంగాణ మూమెంట్ ఎలా కొనసాగింది, డెఫినెట్గా మా ఆశలు ఆకాంక్షలు అయ్యేంత వరకు
మేము ఉద్యమాన్ని ఆపం, కొనసాగిస్తాం. ఆంధ్రుల హక్కులు ఆత్మగౌరవం నెరవేరేంత వరకు నిలబడతాం. ఈ లీడర్షిప్ కొనసాగుతూ ఉంటుంది. అందరు అన్ని పార్టీలు కూడా విజ్ఞప్తి చేస్తాను, మై హంబుల్ రిక్వెస్ట్ టు ఆల్ అదర్ పార్టీస్, కైండ్లీ లెట్ అస్ జాయిన్. ఎందుకంటే తమిళనాడులో ఆఖరి క్షణం వరకు ఎన్నికలు పక్కన పెట్టినా, గంటలో ఎన్నికలు ఉన్నా సరే అన్ని పార్టీలు కలిసి పోరాడతాయి. మై హంబుల్ రిక్వెస్ట్, నేను ఎవరు, నా ప్రతిపక్ష నాయకులు ఏమన్నా అందరూ కలిసి రండి, పోరాడదాం మన రాష్ట్రం కోసం, మన హక్కుల కోసం. ఆఖరి వరకు ఆత్మశ్వాసగా ప్రాణం పణంగా పెట్టి ఏదైతే నిలబెట్టామో ఉద్యమాన్ని అందరూ కలిసి, ఉద్యమకారులు ఇవాళ ఆత్మత్యాగాల సాక్షిగా, మునుకోటి నేను ఇవాళ చనిపోయిన అర్జునరావు కానీ అందరూ ఆత్మసాక్షిగా ఉద్యమాన్ని నిలబెడదాం, నిజాయితీగా న్యాయబద్ధంగా పోరాడదాం. థ్యాంక్ యూ.